దగ్గు ఎంతకీ తగ్గకపోతే టీబీగా అనుమానిస్తాం. ఇక దగ్గుతో పాటు రక్తం కూడా పడుతుంటే సందేహం లేదు, క్యాన్సరే అనుకుంటాం. నిజానికి ఈ నమ్మకంలో నిజం కొంతే అంటారు డాక్టర్లు. వీడని దగ్గు అన్ని వేళలా టీబీకి సంకేతం కానట్లే. దగ్గులో కనిపించే రక్తం కూడా అన్నిసార్లు క్యాన్సరే కావాల్సిన అవసరం లేదు. దగ్గుతో పాటు రక్తం కనిపించడం వెనుక క్యాన్సర్తో పాటు చాలా కారణాలే ఉంటాయి. దగ్గులో రక్తం పడటం వెనుక కారణాలు, చికిత్స మార్గాల గురించిన పూర్తి వివరాల్ని డాక్టర్ని అడిగి ఇప్పుడు తెలుసుకుందాం. దగ్గులో రక్తం పడటం అంటే ఏంటి? దగ్గులో రక్తం పడడం అనే దాన్ని మనం మెడికల్ టెర్మినాలజీలో హీమాప్టైసిస్ అంటామండి. సో ఎవరైతే దగ్గితే అలా దగ్గిన వెంటనే బ్లడ్ పడిపోవచ్చు, లేదంటే కఫంలో కూడా రక్తపు చారికల్లాగా పడవచ్చు అనమాట. సో వీళ్ళల్లో మొట్టమొదటిగా భయం ఏంటంటే ఇదేమన్నా క్యాన్సరా, ఊపిరితిత్తులకు సంబంధించిన క్యాన్సరా లేదంటే గొంతుకు సంబంధించిన క్యాన్సర్ అనే ఒక భయంకరమైన ఆలోచన వచ్చేసి వీళ్ళు భయభ్రాంతులు అయిపోతారు అనమాట. చాలామంది వెంటనే డాక్టర్ని సంప్రదిస్తూ ఉంటారు. అది ఏంటి డాక్టర్ కావచ్చు, లేదంటే ఫిజిషియన్ కావచ్చు, లేదంటే పల్మనాలజిస్ట్ కావచ్చు. సో ఎవరికైనా కానీ దగ్గినప్పుడు బ్లడ్ పడుతూ ఉంది, రిపీటెడ్గా పడుతూ ఉందంటే మాత్రం అది మ్యాటర్ ఆఫ్ కన్సర్న్ అండి. దాన్ని తప్పనిసరిగా ఎవాల్యుయేట్ చేసుకోవాలి. దేనివల్ల ఇలా దగ్గితే బ్లడ్ పడుతుంది అనేది మాత్రం మనం తప్పనిసరిగా ఎవాల్యుయేట్ చేయాల్సి ఉంటుంది. దగ్గులో రక్తం కనిపించటం వెనుక కారణాలేంటి? మామూలుగా మనకి దగ్గినప్పుడు బ్లడ్ పడుతూ ఉందంటే లోపల మనకి శ్వాస నాళాల లోపల ఏదో చిన్న రక్తనాళం చిట్లితేనే అలా వస్తుందండి. సో ఇప్పుడు రక్తనాళం చిట్లడానికి కారణాలు ఏంటివని మనం చూసుకోవాలంటే ఆ వ్యక్తి ఏమన్నా స్మోకింగ్ చేస్తూ ఉన్నాడా, చేస్తూ ఉంటే ఎన్ని సంవత్సరాలుగా చేస్తూ ఉన్నాడు, స్మోకీర్స్ ఎలా ఉన్నాయి, ఎటువంటి వాతావరణంలో పనిచేస్తూ ఉన్నాడు, పనిచేసే వాతావరణంలో ఏమైనా పొల్యూషన్కి గురవుతూ ఉన్నాడా, కెమికల్స్కి ఎక్స్పోజ్ అవుతూ ఉన్నాడా, అట్ ది సేమ్ టైం ఏమన్నా అలర్జీకి సంబంధించిన వాతావరణంలో ఏమన్నా పనిచేస్తూ ఉన్నాడా, లేదా కోమార్బిడిటీస్ ఏమన్నా ఉన్నాయా, దీర్ఘకాలికమైన జబ్బులతో ఏమన్నా బాధపడుతూ ఉన్నారా, అలానే హార్ట్కి సంబంధించి కానీ మెదడుకు సంబంధించి కానీ ఏమన్నా స్ట్రోక్కి వచ్చినప్పుడు బ్లడ్ థిన్నర్స్ మీద ఏమన్నా ఉన్నారా. సో ఏదైనా హార్ట్కి సంబంధించి వాళ్ళు రీప్లేస్మెంట్లు జరిగి బ్లడ్ థిన్నర్స్, డిఫరెంట్ టైప్ ఆఫ్ బ్లడ్ థిన్నర్స్ మీద వీళ్ళు ఉన్నారా అనేది మనం ఇన్డెప్త్గా హిస్టరీ తీసుకొని ప్రాపర్గా అనలైజ్ చేయవలసి ఉంటుంది. కొన్ని సందర్భాల్లో మాత్రం రీజన్ తెలియకుండా కూడా ఉండే ఛాన్స్ ఉంటుంది. అది చాలా తక్కువ మందిలో జరుగుతూ ఉంటుంది. దగ్గులో రక్తం కనిపించటాన్ని క్యాన్సర్గా భావించవచ్చా? దగ్గినప్పుడు రక్తం పడడానికి 1,00,000 కారణాలు ఉంటాయండి. ఆ 1,00,000 కారణాల్లో క్యాన్సర్ అనేది డెఫినెట్గా ఒక కారణం. సో ఇన్ఫెక్షన్స్ వచ్చిన వాళ్ళలోనూ దగ్గినప్పుడు కఫంలో బ్లడ్ పడవచ్చు. అంటే ఏ రకమైన ఇన్ఫెక్షన్ అయినా, న్యూమోనియా కావచ్చు, లేదంటే సింపుల్ అప్పర్ రెస్పిరేటరీ ట్రాక్ట్ ఇన్ఫెక్షన్. చాలామందికి ఏంటంటే వైరల్ ఇన్ఫెక్షన్స్ వస్తూ ఉంటాయి, సీజనల్ అలర్జీస్ వస్తూ ఉంటాయి, సడన్గా తుమ్ములు రావడం, గొంతు నొప్పి రావడం, సోర్ థ్రోట్. మనం ఎగ్జామినేషన్ చూస్తే పెద్ద పెద్ద టాన్సిల్స్ వాసిపోయి ఉంటాయండి, టాన్సిలైటిస్ ఉంటుంది. సో వీళ్ళలో ఏంటంటే కొంచెం దగ్గినా కానీ ఆ టాన్సిల్స్ పైన ఉండే చిన్న బ్లడ్ వెజల్స్లో కూడా మనకి సారికలాగా బ్లడ్ వచ్చేసి కఫంలో కనిపిస్తూ ఉంటుంది. సో అంత సింపుల్ మనకు అప్పర్ రెస్పిరేటరీ ట్రాక్ట్ ఇన్ఫెక్షన్ నుంచి సివియర్ న్యూమోనియాస్ కూడా రక్తాన్ని కాజ్ చేయవచ్చు. అన్నిటికంటే ముఖ్యంగా ఇండియాలో చాలా కామన్ వ్యాధి ఇలా దగ్గితే రక్తం పడడం రూపంలో బయటపడేది వచ్చి టీబీ అండి. సో 3 వారాల కంటే ఎక్కువ దగ్గు వస్తూ ఉందా, దగ్గినప్పుడు కఫం పడుతుందా, కఫంలో బ్లడ్ ఉందా, టీబీ కావచ్చు అని మనం చాలా బోర్డులు చూస్తున్నాం. అటువంటిది ఉన్నప్పుడు కూడా మనం టీబీ అనే ప్రాబ్లమ్ని రూల్ అవుట్ చేసుకోవాల్సి ఉంటుంది. ఇంకా క్యాన్సర్ ఏదైతే ఉందో డెఫినెట్గా రక్తం పడడం, ఈ దగ్గినప్పుడు కఫంలో రక్తం పడడం అనేది క్యాన్సర్కి సంబంధించిన ఒక ముఖ్యమైన సిమ్టమ్ అండి. సో ఎవరైతే స్మోకింగ్ చేస్తూ ఉన్నారో, అంటే తప్పనిసరిగా స్మోకింగ్ చేసే వాళ్ళలోనే క్యాన్సర్ రావాలని లేదు. ఇప్పుడు మనం చాలామంది లేడీస్లో, నాన్ స్మోకర్స్లో కూడా ఈ లంగ్ క్యాన్సర్స్ని చూస్తూ ఉన్నాం. సో వాళ్ళలో కూడా ఈ ప్రజెంటింగ్ సిమ్టమ్ ఇలా దగ్గితే బ్లడ్ పడడం జరగవచ్చు. సో క్యాన్సర్ అనేది ఆల్వేస్ ఏ పాసిబిలిటీ. దగ్గులో రక్తం కనిపిస్తే ఏం చేయాలి? ఒకసారి బ్లడ్ పడితే ఏదో ఇన్ఫెక్షన్ ఉంది, లేదంటే ఏదో అయిందని గమనుండిపోతారండి. బట్ ఎక్కువ శాతం మంది మాత్రం ఏంటంటే 1-2 సార్లు దగ్గితే బ్లడ్ పడితే మాత్రం భయభ్రాంతులు అయిపోయి వెంటనే వాళ్ళకి ఫ్యామిలీ డాక్టర్ కావచ్చు, ఇంటి డాక్టర్ కావచ్చు, లేదంటే లంగ్ స్పెషలిస్ట్ని కలవడం జరుగుతుంది. సో తప్పనిసరిగా రిపీటెడ్గా బ్లడ్ పడుతూ ఉంది, వేరే రకమైన సిమ్టమ్స్ కనిపిస్తున్నాయి లేదు, స్మోకింగ్ హిస్టరీ ఉంది లేదు, ఇవన్నీ పక్కన పెట్టి మనకి ఫ్రీక్వెంట్గా బ్లడ్ పడుతుందంటే మాత్రం లోపల ఈ ఎయిర్వేస్ లోపల ఎక్కడైనా కానీ ఏదో ఒక అబ్నార్మాలిటీ ఉన్న దానివల్ల ఇది పడుతుందని తప్పనిసరిగా
ENT డాక్టర్ని కానీ, జనరల్ ఫిజిషియన్ కానీ లేదా పల్మనాలజిస్ట్ కానీ తప్పనిసరిగా యాజ్ ఎర్లీ యాజ్ పాసిబుల్ కన్సల్ట్ చేయడం మంచిదండి. దగ్గులో రక్తం పడుతున్నప్పుడు ఎలాంటి పరీక్షలు చేస్తారు? ఒక పేషెంట్ మన దగ్గరికి దగ్గుతున్నాను, బ్లడ్ పడుతుందని వస్తారు. ఫస్ట్ మనం మౌత్, ఓరల్ క్యావిటీ, టంగ్, ఈ టాన్సిల్స్ ఎలా ఉన్నాయో మనం సింపుల్గా టార్చ్ వేసి టంగ్ డిప్రెసర్తో ఎగ్జామ్ చేసి చూస్తామండి. అక్కడ అదంతా నార్మల్గానే ఉంది అంటే మాత్రం వేరే రకమైన సిమ్టమ్స్ ఏమీ లేవు, అప్పర్ రెస్పిరేటరీ ట్రాక్ట్ ఇన్ఫెక్షన్స్ కానీ వైరల్కి సంబంధించిన ఇన్ఫెక్షన్స్ కానీ లేవు అన్నప్పుడు మాత్రం ఛాతీది మినిమం ఎక్స్రే తీసి చూసుకోవడం. ఎక్స్రేలో ఏదైనా న్యూమోనియాకి సంబంధించిన ప్రాబ్లమ్స్ కనిపిస్తున్నాయి దాన్ని ఫర్దర్గా మనం ఎవాల్యుయేట్ చేసుకుంటాం. కొంతమందిలో ఏంటంటే ఈ ఎయిర్వే నార్మల్గానే ఉంటుంది, మనం ఎగ్జామ్ చేసినప్పుడు చెస్ట్ ఎక్స్రే నార్మల్గానే ఉంటుంది. అటువంటి వాళ్ళల్లో మనం సిటీ స్కాన్ చెస్ట్ చేసి చూస్తాం. దాంట్లో ఏదైనా మైల్డ్గా అప్పుడప్పుడే బిగిన్ అవుతున్న ఇన్ఫెక్షన్స్ కావచ్చు, అప్పుడప్పుడే బిగిన్ అవుతున్న టీబీ కావచ్చు, లేదంటే ఏదైనా అబ్నార్మల్ గ్రోత్స్ కానీ మనకు కనిపించవచ్చు అండి. కొంతమందిలో ఏంటంటే సిటీ స్కాన్ కూడా నార్మల్గానే ఉంటుంది. అటువంటప్పుడు ఏంటంటే బ్రాంకోస్కోపీ పరికరం ద్వారా, అంటే ఎండోస్కోపీలో ఎలా కింద కెమెరా ఉంటుందో అలా చిన్న బ్రాంకోస్కోపీ మనం లోపలికి పంపించి ఈ మొత్తం ఎయిర్వేస్ అన్నీ ఎలా ఉన్నాయి, ఎయిర్వేస్ లోపల ఏమన్నా గడ్డలు ఉన్నాయో, ఏమైనా గ్రోత్స్ ఉందా, ఏదైనా చిన్న రక్తనాళాలు చిట్లి బ్లీడింగ్ అవుతుంది అనేది మనం గమనించడం జరుగుతుంటుంది. అలానే ఎక్కడైతే డౌట్ఫుల్గా మనకి అనిపిస్తుందో అక్కడి నుంచి బయాప్సీ కూడా చేసుకుంటాం. కొన్ని సందర్భాల్లో ఏంటంటే అక్కడక్కడ మనకి చిన్న చిన్న రెడ్ డాట్స్ మచ్చలుగా ఉంటుంది. సో ఆ ఏరియానంతా మనం వాష్ చేసి దాన్ని అనాలిసిస్కి పంపించడం కూడా చేసుకుంటాము. సో ఎప్పుడైతే ఇవన్నీ నార్మల్గా ఉన్నాయో, స్టిల్ దగ్గితే బ్లడ్ పడుతుందో, ఎక్కడి నుంచి అయితే బ్లడ్ పడుతుందో ఆ మొత్తం థొరాక్స్ కానీ లేదంటే పల్మరీ ఆర్టరీస్ కానీ ఏమన్నా బ్లీడర్స్ ఉన్నాయో తెలుసుకునే దానికి మనం యాంజియోగ్రామ్, సిటీ థొరాసిక్ యాంజియోగ్రామ్ లేదంటే సిటీ పల్మరీ యాంజియోగ్రామ్ చేసి చూసుకుంటాము. దగ్గులో రక్తం కనిపిస్తున్నప్పుడు చికిత్స ఎలా ఉంటుంది? తగినప్పుడల్లా బ్లడ్ పడుతుందో మనం ఫర్దర్గా ఎవాల్యుయేషన్ చేసుకున్నప్పుడు ఎగ్జాక్ట్గా రీజన్ తెలిసిపోయినప్పుడు, ఇప్పుడు సపోజ్ అది వైరల్కి సంబంధించిన అప్పర్ రెస్పిరేటరీ ట్రాక్ట్ అయితే దానికి మనం సింపుల్ మెడిసిన్స్, డీకంజెస్టెంట్ మెజర్స్ కానివ్వండి, యాంటీవైరల్స్ కానివ్వండి, కాఫ్ సప్రెసెన్స్ కానీ వాడి జనరల్గా మనం 5 to 7 daysలో తగ్గించుకోవచ్చు. టీబీ కానీ కన్ఫామ్ అయితే మాత్రం తప్పనిసరిగా మనం 6 to 9 months దాన్ని కల్చర్ సెన్సిటివ్ రిపోర్ట్ ప్రకారంగా వాడుకోవచ్చు. న్యూమోనియాని కానీ వస్తే మనం ప్రాపర్గా యాంటీబయాటిక్స్ ఇచ్చేసి ఆ బ్యాక్టీరియల్ న్యూమోనియా కానీ లేదంటే ఫంగల్ న్యూమోనియా కానీ యాంటీవైరల్స్, యాంటీ ఫంగల్స్, యాంటీ బ్యాక్టీరియల్స్ పెట్టుకొని మనం ఆ ఇన్ఫెక్షన్ తగ్గించుకుంటే తగ్గిపోతుందండి. కొన్ని సందర్భాల్లో మాత్రం ఈ లోపల గాలిలో ట్యూబుల లోపల గడ్డలు కనిపించి మనం బయాప్సీ చేస్తే అది క్యాన్సర్కి సంబంధించిన ఏదన్నా కానీ వస్తే ఫర్దర్గా క్యాన్సర్కి సంబంధించిన స్టేజింగ్ ఎవాల్యుయేట్ చేసుకోవడం, మెడికల్ ఆంకాలజిస్ట్ని సంప్రదించి దానికి సంబంధించిన కీమోథెరపీలు కానీ రేడియోథెరపీలు కానీ చేసుకోవడం, మనం డిపెండింగ్ అపాన్ ది కాజ్ దేనివల్ల బ్లడ్ పడుతుందనే దాన్ని బట్టి మనం ఐడెంటిఫై చేసుకొని డయాగ్నోసిస్ చేసుకొని ఆ రూట్లో మనం ట్రీట్మెంట్ ఇవ్వడం జరుగుతుంటుందండి. దగ్గులో రక్తం కనిపించటంపై ఎలాంటి అవగాహన అవసరం? దగ్గితే బ్లడ్ పడిందంటే వెంటనే భయభ్రాంతులు అవ్వద్దండి. సింపుల్ టాన్సిలైటిస్ లేదంటే ఇప్పుడు ఉన్న సీజనల్ వైరల్ ఇన్ఫెక్షన్స్ వల్ల గొంతులో చిన్నపాటి ఇన్ఫెక్షన్ వచ్చి టాన్సిల్స్ బాగా కంజెస్టెడ్ అయినప్పుడు మనం దగ్గినప్పుడు చిన్న రక్తపు చారి కనిపించవచ్చు. వెంటనే భయపడిపోవద్దు, క్యాన్సర్ అని టెన్షన్ పడద్దు. అట్ ది సేమ్ టైం అలానే కేర్లెస్గా కూడా ఉండొద్దు. ఇది ఇలానే జరుగుతూ ఉంది, దగ్గినప్పుడల్లా బ్లడ్ పడుతుందంటే తప్పనిసరిగా మీ ఫ్యామిలీ డాక్టర్ని కానీ లేదంటే ENT డాక్టర్ని కానీ పల్మనాలజిస్ట్ని కానీ సంప్రదించండి. దగ్గుతో పాటు తరచూ రక్తం పడటం అనేది ఎప్పుడైనా ప్రమాదకరమే. అయితే కొన్ని రకాల మందులు వాడుతున్నప్పుడు ఒక్కోసారి ఉమ్మిలో రక్తపు చారికలు కనిపించే అవకాశం ఉంటుంది. కాబట్టి దగ్గులో తరచూ రక్తం కనిపిస్తున్నప్పుడు ఆలస్యం చేయకుండా వెంటనే డాక్టర్ని సంప్రదించి తగిన పరీక్షలు చేయించుకోవడం అన్ని విధాలా మేలు.